일단 그냥 톤만 좀 봐주세요. 아, 너무 졸리다는데. 예. 일단 해볼게요. 네. 아아. 치열 아. 예. 치열했던 하늘 위로하는 너도마저 잠든 이 밤, 수백 번 나를 토해내네 그대 앞이니까. 난 당신의 삶한 귀퉁이 한 조각이자 그대의 감정들의 벗대로 너 familiar. 이런 톤이면 어떨까요? 어, 훅 튀어나오네. 근데 지금 뭐 뭐가? CLA 걸려있어요? CLA 걸린 게 아니라 네 커프가 너무 안 걸리고 있길래 아 조금 아네 지금 한번 톤 조기도 하고 있잖아. 네 치열했던 하늘 위로하는 너도마저 잠든 이밤 수백 번 나를 토해내네 그대 앞이니까. 난 당신의 삶 한 귀퉁이 한 조각이자 그대의 감정들의 멋대로 넌 familiar. 너무 발랄하지 않아요? 그러니까 예전 거는 그러네. 그죠? 그러니까 뭔가 힘을 좀 더 약간 빼고 좀 빼는 건 좋은 것 같은데 지금 뭔가 좀 알맹이가 없는 것 같아가지고. 톤은 근데 또 저번이 조금 더 나은 것 같아. 네, 그 지금 뭔가 좀 먹네요 소리가. 다시 해볼게요. 아아아 치열했던 하늘 위로하는 너도마저 잠든 이 밤 수백 번 나를 토해내네 그대 앞이니까. 난 당신의 삶 한 귀퉁이 한 조각이자 그대의 감정들의 멋대로 너 familiar. 리앙스는 이렇게 가는 게 맞는 것 같은데 그죠? 톤이 팍 좋지가 않네요. 뭔가 너무 다운돼 있나? 너무 먹죠 소리가 약간. 예. 치열했던 하늘 위로하는 너도마저 잠든 이 밤 수백 번 나를 토해내네 그대 앞이니까. 난 당신의 삶 한 귀퉁이 한 조각이자 그대의 감정들의 멋대로 너 봐. 이거 넘나 너무? 치열했던 하늘 위로하는 너도마저 잠든 이 밤 수백 번 나를 토해내네 그대 앞이니까. 난 당신의 삶 한 귀퉁이 한 조각이자 그대의 감정들의 멋대로 너 봐. 소리는 이쪽이 조금 더 끄집어내는 느낌이었는데. 근데 뭔가 저는 좀 더 힘을 더 빼볼까? 뺀 느낌이 맞는 것 같아가지고. 치열했던 하늘 위로하는 너도마저 잠든 이 밤 수백 번 나를 토해내네 그대 앞이니까. 난 당신의 삶 한 귀퉁이 한 조각이자 그대의 감정들의 멋대로 너 familiar. 치열했던 하늘 위로하는 너도마저 잠든 이 밤 수백 번 나를 토해내네 그대 앞이니까. 난 당신의 삶 한 귀퉁이 한 조각이자 그대의 감정들의 멋대로 너 familiar. 이런 느낌이 훨씬 좀 좋긴 하네요. 좀 힘을 뺀 게. 아무튼 저는 근데 이렇게 가는 게 이 방향성이 좀 맞는 것 같기는. 힘은 그럼 좀 톤 다운 더 하고 어차피 네 발랄한 건 앞에 네. 있어. 아예 좀 숨을 좀 많이 섞어서. 내 앞에 일어서 난 당신의 음악이든 그래 난 누군가에겐 봄 누군가에게는 겨울 누군가에게는 끝 누군가에게는 처음 난 누군가에겐 행복 누군가에겐 능 누군가에겐 자장가이자 때때로는 속 함께할게 그대의 탄생과 끝 어디든 함께임을 기억하기로 언제나 당신의 삶을 위로할 테니 부디 내게 가끔 기대어 쉬어가기로. 누군가에게는 결 누군가에게는 끝 누군가에게는 처음 난 누군가에겐 행복 누군가에겐 능 누군가에겐 자장가이자 때때로는 소음 함께할게 그대의 탄생과 끝 어디든 함께임을 기억하길 언제나 당신의 삶을 위로할 테니 부디 내게 그래 난 누군가에겐 봄 누군가에게는 겨울 누군가에게는 끝 누군가에게는 처음 난 누군가에겐 행복 누군가에겐 넌 누군가에겐 자장가이자 때때로는 소음 함께할게 그대의 탄생과 끝 어디든 함께임을 기억하길 언제나 당신의 삶을 위로할 테니 모두 내게 가끔 기대어 쉬어가기를 언제나 당신의 삶을 위로할 테니 모두 내게 가끔 기대 처음부터 다시 한번 들어보세요. 이게 삶이 안 돼요. 삶이 발음? 경상도 사람이야. 삶
치열했던 나를 위로하면 너도 마저 잠드니 밤 수백 번 나를 토해내네 그대 앞다니까 때때로는 소음 함께 할게 그때 기대 아 저기요 누군가에겐 자장가 이제 때때로는 소음 함께 할게 그대의 탄생과 끝 어디든 함께임을 기억하길 언제나 당신의 삶을 위로할 테니 아 자기야 그대의 탄생과 끝 어디든 함께임을 기억하길 언제나 당신의 삶을 위로할 테니 부디 내게 잠시 기대어 쉬어가길 누군가에겐 누군가에겐 자장가 이제 때때로는 소음 함께 할게 그대의 탄생과 끝 어디든 함께임을 기억하길 근데 또 그 DNA 때 거 들어보니까 그때도 좀 과하더라고 근데 나는 사실 저번 앨범부터 좀 힘 빠지면서 되게 좋았거든 당신의 삶을 위로할 테니 모두 느껴